어제는 철원 가가지고 자연산 돌배 떨어진 것도 한 15kg 주워와가지고 20리터 통에다가 갈색 설탕, 백설탕 해가지고 쉬워서 좀 담가가지고 놨다가 기관지 천식, 감기, 폐 나쁜 사람들, 그런 사람들한테 좀 나눔 좀 하려고 어제 땀 삘삘 흘리면서 산에 가서 이렇게 많이 주워왔습니다. 자연산 돌배는 그냥 일반 돌배보다도 향이 엄청나게 좋습니다. 이렇게 거뭇거뭇한 거 이거 버리지 마세요. 이게 더 향이 더 강하고 더 좋으니까 아무 문제 없는 거니까 다 같이 담그면은 발효액이 아주 향이 끝내줍니다. 이거 자연산 돌배, 설탕 이 통에다 한가득 될 것 같습니다. 잘 담았다가 한 3개월 있다가 산돌배 부수물은 다 걸러내고 걸름 해가지고 와인병에다 해서 나눔도 좀 하려고 해왔습니다. 어제 이렇게 또 많이 응원해 주시면 감사하겠습니다.